ท่านผู้ฟังตังหลายทุกท่านทุกคน ก็มาปบมาปะกั๋นอีกเช่นเคย ในรายก๋านปกิณกธรรมะ เป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ สำหรับคลื่น 96 ของวัดดอยสุเทพนั้นคงจะมีปัญหาอย่างใดเฮาก็บ่ฮู้เนาะ แต่ว่าตี้ญาติโยมโทรมาว่าเป๋นจาใดบ่ได้ยินเสียงหลวงป้อออก อาตมาก็บ่ฮู้นะ เปิ้นก็เอาเทปอันอื่นมาเปิดกั๋น ก็คงจะเกี่ยวกับเหตุขัดข้องกับเครื่องบางสิ่งบางอย่างนะ ก็อันใดก็ฟังไปเถอะ เป๋นธรรมะเหมือนกั๋นทั้งนั้น สำหรับตุ๊ลุงอะ อย่างใดก็ได้นะ อันนี้ก็คงจะมีเหตุมีผล โยมตังหลาย เรื่องของธรรมะ ใผจะอู้ ใผจะเตสน์ มันก็เป๋นธรรมะทั้งนั้น บ่ต้องไปยึดมั่นในตั๋วบุคคลว่าต๋นนั้นต๋นนี้ ใค่ฟังต๋นนั้น ใค่ฟังต๋นนี้ บ่ต้องไปยึดมั่น อาตมาเองก็มีหน้าตี้ในก๋านตี้นำธรรมะมาเผยแผ่ ก็เรียกว่าได้ทำต๋ามหน้าตี้ของตั๋วเองนะ ได้ทำต๋ามหน้าตี้ของตั๋วเอง อย่างใดก็ต๋ามต้องขอขอบใจ๋ ต่อญาติต่อโยมทุกท่านทุกคน ตี้ติดต๋ามฟังรายก๋านนี้ แม้แต่คลื่นนี้ก็เช่นเดียวกั๋น ระยะนี้น้ำนองน้ำนัก ยากต่อก๋านไปมา บางครั้งก็มีอุปสรรค ก็เรื่องธรรมดา มันบ่าเดี่ยวเนี้ย ญาติโยมบางตี้บางแห่งบางหนก็มีอุปสรรคนะ กำเดียวจะอู้ฟังเนาะ ก็กำเดียวจะมาไหว้พระสวดมนต์กั๋น ก็เป๋นมงคล ไหว้พระสวดมนต์กั๋น ก็เป๋นมงคล ไหว้พระ อะระหังสัมมาสัมพุทโธ ภะคะวา สัมมาสัมพุทโธ ตัง อะภิวาเทมิ ภะคะวันตัง อะภิวาเท พระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสธัมมสารถิ สัตถา เทวมนุสสานัง พุทโธ ภควาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมานะโป สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุขินัง อะคันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมานะโป สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุขินัง อะคันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมานะโป สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุขินัง อะคันตัง สังฆานุภาเวนะ วินาสเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพทัสสินา มุนินา สัมมัทธคาถา ภาวิตา พาหุลีกตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทรัง สัมโมทิตวา จะ อาปาทา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ปะหีนา เตจะ อาปาทา ทินนานัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปปติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา ส สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต กรมอุตุได้ประกาศบอกตักเตือนเสมอว่า ให้พี่น้องประชาชนทั่วประเทศทุกจังหวัดทุกที่ โปรดระมัดระวังไว้ว่า ยังมีพายุ ยังมีฝน มีลมอยู่ ลูกนั้นมา ลูกนั้นไป ลูกนั้นมา ญาติโยมตั้งสติไว้เน่อ ตั้งสติไว้ น้ำมันพัดพาเข้ามาสู่บ้านสู่จอง ญาติโยมก็หื้อปัดปาเอาความตุ๊กข์ความยากไปเหีย บ่ต้องไปเศร้าโศกเสียใจ๋ นึกว่า บ่ใจ้ก้ากูคนเดียว บ่ใจ้ก้าน้ำท่วมบ้านเฮาคนเดียว คนนั้นนักเหลือเฮา คนนี้น้อยเหลือเฮา มาเปรียบเทียบเอา ญาติโยมปอออกไม่ออก นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบันนี้ บริเวณวัดหนองตองตะวากิ๋นข้าวงายแล้วเงียบปิ้ง เมื่อตอนก็เงียบ แดดจะแลจะแลด ตกเวลามา 6 โมงป๋าย แมลงบ่าค่ำจะออกไปเทศน์ ฝนลงสิ สิ สิ ตกแถวบริเวณหนองตองและขันแก้ว โกนแจ่วไปหั้นแล้วหายแซบ บ่มีฝน ญาติโยมปอออกไม่ออก ตะวานี่กิ๋นข้าวงายแล้ว ก็อยู่วัดอยู่วา เอาธรรมมาเล่าพ่องหยังพ่องเนาะ ขอบใจ๋ต่อปี้น้อยสง่าเน่อ พร้อมด้วยครอบครัว ตระกูลกันดิยะ อำเภอแม่วาง มาทำบุญตานขันข้าว ไว้กับต๋นกับตั๋วไปหน้า เออ ขอก้าแม่นไขมาเน่อ ป้อน้อยเน่อ อยู่เย็นเป๋นสุขเน่อ ขอบใจ๋นักๆ ขอบใจ๋หลายๆ ตางอำเภอแม่วางก็น้ำท่วม วัดเจ้าคณะอำเภอแม่วาง เหล่าป่าฝางก็น้ำท่วม บ่ได้ลดลงไปพ่อง ตะวานี่ตังแม่ข่อง ไต่ไปนั่นตี้ป่ากล้วย เขาว่าผนังปุด แต่จริงผนังบ่ได้ปุด คือกระสอบทรายตี้เขามากั้งนั่นน่ะ มันบังหมด น้ำก็เลยไหลลงไปตางใต้ปู๊นน่ะ นะ ไปตางปากสบกุน กาไปตางดงป่าซาง ดงป่างิ้วเนาะ พดวัดมงคลนั้นไปอะเนาะ เอ้า ถ้ามันปุดแต๊ๆ อยู่ไม่ได้ มันจะหนักยิ่งกว่านี้ แต่ว่าคนก็ตื่นเต้นกั๋น เดือดร้อนกั๋น แต่ว่าด้วยเมตตาธรรมของพระเดชพระคุณหลวงป้อพระเทพ สิงหวราจารย์ได้โทรมาถาม เรื่องน้ำเรื่องหยังก็รายงานต้านไป ต้านก็ออกตึงวัน ตุ๊ลุงนี่บ่ลำออกเน่อ ตุ๊ลุงเตียวลำบาก ก็ตางวัดพระสิงห์และตางวัดดอยสุเทพ หลายหน่วยงาน หลายวัดหลายวา เอาข้าวสารไปแจก เอาข้าวกล่องไปแจก ด้วยเมตตาธรรมของพระเดชพระคุณหลวงป้อพระพรหมเสนาบดีเจ้าคณะภาค 7 เจ้าอาวาสวัดปทุมคงคา ต้านได้มีเมตตาธรรมโอนสตางค์ขึ้นมาหื้อคณะสงฆ์ตี้ถูกน้ำท่วมอำเภอละ 20,000 20,000 20,000 20,000 หางดงก็ได้ 20,000 ขอบใจ๋ต่อพระเดชพระคุณหลวงป้อ พระพรหมเสนาบดี และพระเดชพระคุณหลวงป้อพระเทพสิงหวราจารย์ไว้ ณ โอกาสนี้ ข้าเจ้าจะจัดก๋าน วันนี้ก็มีละ ในนามหลวงป้อจะไปแจกตังบ้านป่าเป้า หนองจ๊าง บ้านต้า บ้านเกาะ อย่างตี้น้ำมันท่วมมันขัง บ่ฮู้จะไปง่ายๆ ศรัทธาเดือดร้อน แล้วอีกมื้อนึ่งก็วันพรุ่งนี้ ก็จะไปแจกไปจ่ายต๋ามเจตนา ก็ถ้ากั๋วบอกมันปอไปหยัง อย่าเปาะคนเดียว หอมคนเดียว จะทำกั๋นไปแจกข้าวห่อ ส่วนนึ่งกระจายไปตั้งแต่บนขุนคง ศพแม่ข่า ตังปู๊น ตะวานี้ต้านพระครูจารุวรรณ เป๋นตั๋วแตนคณะสงฆ์ แจกไป 1,000 กว่าชุด หมดไปก็ 20,000 กว่าบาท วันนี้ก็จะแจกตี้ตังเนี่ยหนองจ๊าง ก็เป๋นหมื่นกว่าบาท ก็จะแจกซื้อข้าวของซื้ออย่างเนี้ย แจกจ่ายญาติโยมบรรเทาทุกข์กั๋นไป จ้วยเหลือกั๋นไป พรุ่งนี้ตั้งโรงครัวตี้ในวัดเนี่ยโตย ฉะนั้นญาติโยมวัดก็ไม่ทิ้งบ้าน บ้านก็ไม่เคยทิ้งวัด เฮาต้องอาศัยซึ่งกั๋นและกั๋น วัดกับบ้านขัดกั๋นเมื่อใด ความบันไลเกิดขึ้นเมื่ออั้น วัดเป๋นแหล่งตี้ญาติโยมมาไหว้พระสวดมนต์ มาทำบุญสุนตานกั๋น ศรัทธาก็เป๋นอุปัฏฐากอุปถัมภ์บำรุงพุทธศาสนามา ฉะนั้นมีอย่างอี้ เฮาจะบ่ละจะบ่ทิ้งกั๋น ก็ทำกั๋นเต้าตี้ทำได้นะ บางต๋นนี่ก็ตึงวันอะ ยิ่งได้มีมูลนิธินี่ไปทำกั๋นตึงวันตึงวัน แจกข้าวห่อกั๋น เอาญาติโยม ขอก๋ำลังใจ๋เน่อโยมเน่อ สู้ สู้ สู้กั๋น จะไปยอมท้อแท้ จะไปยอมถอยมัน จ้างมัน เกิดมากี่ครั้งกี่หนก็จ้างมัน มันก็ต้องหยุดสักวันไงเนาะ มันต้องย้างสักวัน อันฝนบ่าเดี่ยวบดมันยังง้างฟ้ามากำเดียวนะ นะ มันก็ตก เฮาจะไปว่าอย่างอั้นอย่างอี้ก็บ่ได้นะ เป๋นเรื่องของธรรมชาติ ป้อแม่ปี้น้องญาติโยมต้านผู้ฟังตังหลาย ว่าเมื่อค่ำเมื่อคืนก็ไปเผยแผ่ธรรมะในงานขาวดำ โยมคนนี้จื้อว่าอี่น้องอ้อ ทำงานเป๋นเจ้าหน้าตี้เทศบาลป่าไผ่ อำเภอสันทราย หนุ่มน้อยอยู่ โอ้ อนาคตไปไก๋อยู่ ลูกป้อเดียวแม่เดียวเหีย เป๋นโรคมะเร็ง เผื่อฮู้ก็วาระสุดท้ายละ อยู่โฮงยาได้ 4-5 วันก็ไป เนี่ย ญาติโยม ทุกสิ่งทุกอย่างบ่ต้องจัดซื้อ บ่ต้องจัดหา บ่ต้องกองหา มันมาหื้อคนเดียว หื้อฟรีๆ เกิดฟรีๆ เพราะว่าโยมและอาตมาภาพ นั่นก็คือความแก่ นั่นคือความเจ็บ นั่นก็คือความต๋าย อย่างตี้รถบัสไฟไหม้น่ะ สาวสามราย ตึงครูตึงนักเรียนเนี่ย ฟังแล้วก็น่าสลดใจ๋ อีกอย่างนึ่ง ก็มาเป๋นกรรมเป๋นเวรของแต่ละบุคคลตี้สร้างไว้นะ ถ้าไปอู้อย่างอี้ จาวบ้านบางคนบ่เข้าใจ๋ก็จะโขดจะเกลียด มันต้องเป๋นสัจธรรม ทุกอย่างมันเป๋นไปได้ทั้งนั้น บางคนหันหน้ากั๋นยกๆ ตกมะแลงมา เออ จากกั๋นไปละ เนี่ย จากกั๋นไปละ อาตมาเลยบอกว่าอย่าไปประมาทในชีวิตของตั๋วเอง อย่างใดอย่างใดมันตึงแก่เจ็บต๋าย แก่เจ็บต๋าย แก่เจ็บต๋าย คนมีเงินมีทองมีข้าวมีของจะไปหลบไปซ่อนอยู่ตี้ไหนมันตึงบ่ได้ มีชีวิตสร้างชีวิตหื้อคุณค่า หมั่นฮิหมั่นหา หมั่นก๊าหมั่นขาย หมั่นปลูกหมั่นฝัง หมั่นหื้อตานรักษาศีลภาวนา ฟังเทศน์ฟังธรรมไปต๋ามโอกาสต๋ามเวลา บ่ได้บังคับ ฉะนั้นญาติโยมความดี คนใดสร้างก็คนนั้นได้นะ เหตุปัจจโยโล ทุกอย่างมาแต่เหตุ เกิดแต่เหตุทั้งนั้นนะ ปัจจัยอะตั๋วสำคัญ ไอ้สร้างเหตุก็เป๋นปัจจัยตางบ่ดี สร้างเหตุดีก็เป๋นปัจจัยในตางดีนะ ฉะนั้นสิ่งเหล่านี้ก็ลองนำไปคิดพิจารณาดูดีๆ แต่ว่าได้อู้เกี่ยวกับคุณแห่งพระสังฆเจ้า ก็มาเถิงเติงตี้สามีจิปฏิปันโน วันนี้ก็อาหุเนยโยเนาะ อาหุเนยโยนี่ เป๋นบุคคลผู้ควรหื้อก๋านเคารพนับถือคำนับ คือเป๋นคนตี้ควรแก่ก๋านกระทำ เอามาปู๋จา เอามายกย่อง เอามาเชิดชู เพราะเปิ้นเป๋นอาหุเนยโย เป๋นบุคคลตี้ควรแก่ก๋านคำนับละ คนเฮานี่ญาติโยมกราบแบบสนิท คำนับแบบสนิท แสดง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดการฟังเทศน์รายการรถด่วนขบวนพิเศษในฤดูกาลเข้าพรรษาประจำปีพุทธศักราช 2567 ดำเนินงานโดยคณะสงฆ์จังหวัดเชียงใหม่ สภานักธรรมจังหวัดเชียงใหม่ พุทธสมาคมจังหวัดเชียงใหม่ ยุวพุทธิกสมาคมจังหวัดเชียงใหม่ สภาวัฒนธรรมอำเภอเมืองเชียงใหม่ มูลนิธิพุทธสมาคม ชมรมอนุรักษ์วัฒนธรรมประเพณีท้องถิ่นเชียงใหม่ ชมรมลูกเสือชาวบ้านจังหวัดเชียงใหม่ ทศปช อำเภอเมืองเชียงใหม่ จัดกิจกรรมประจำปี ดำเนินงานโดยคณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ รถด่วนขบวนที่ 12 พฤหัสบดีที่ 10 ตุลาคม เคลื่อนไปยังวัดศรีโสดา พระอารามหลวง ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 20 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ ดำเนินงานโดยคณะสงฆ์จังหวัดเชียงใหม่ องค์กรเครือข่ายชาวพุทธจังหวัดเชียงใหม่ งานนี้ดำเนินงานโดยคณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ ก็เชิญท่านผู้ที่สนใจจะได้เดินทางไปร่วมฟังเทศน์บำเพ็ญกุศลกับรายการรถด่วนขบวนพิเศษ ทั้งสามขบวน ตั้งแต่ขบวนที่ 1 จนถึง 13 ได้บุญได้กุศลจากการฟังธรรม บำเพ็ญบุญบารมี ในช่วงเทศกาลเข้าพรรษาและออกพรรษา ได้บุญโดยทั่วหน้ากัน สวัสดีครับ ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดการฟังเทศน์รายการรถด่วนขบวนพิเศษในฤดูกาลเข้าพรรษาประจำปีพุทธศักราช 2567 ดำเนินงานโดยคณะสงฆ์จังหวัดเชียงใหม่ สภานักธรรมจังหวัดเชียงใหม่ พุทธสมาคมจังหวัดเชียงใหม่ ยุวพุทธิกสมาคมจังหวัดเชียงใหม่ สภาวัฒนธรรมอำเภอเมืองเชียงใหม่ มูลนิธิพุทธสมาคม ชมรมอนุรักษ์วัฒนธรรมประเพณีท้องถิ่นเชียงใหม่ ชมรมลูกเสือชาวบ้านจังหวัดเชียงใหม่ ทศปช อำเภอเมืองเชียงใหม่ จัดกิจกรรมประจำปี ดำเนินงานโดยคณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ รถด่วนขบวนที่ 13 พฤหัสบดีที่ 17 ตุลาคม เคลื่อนไปยังพุทธสถานเชียงใหม่ ตำบลช้างคลาน อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 20 นาฬิกา มีพิธีวันมอบโล่ ก็เป็นกิจกรรมในรายการฟังเทศน์รถด่วนขบวนพิเศษประจำปี 2567 ดำเนินงานโดยคณะสงฆ์จังหวัดเชียงใหม่ องค์กรเครือข่ายชาวพุทธจังหวัดเชียงใหม่ งานนี้ดำเนินงานโดยคณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ ก็เชิญท่านผู้ที่สนใจจะได้เดินทางไปร่วมฟังเทศน์บำเพ็ญกุศลกับรายการรถด่วนขบวนพิเศษ ทั้ง สามขบวน ตั้งแต่ขบวนตี้ 1 จ๋นเถิง 13 ได้บุญได้กุศลจากก๋านฟังธรรม บำเพ็ญบุญบารมี ในช่วงเทศกาลเข้าพรรษาและออกพรรษา ได้บุญโดยทั่วหน้ากั๋น สวัสดีครับ สารีบุตรน้องอา ปุณกูก็มีวันนั้นแล